లాస్ట్ వరకు వెళ్తారు, బాటమ్ లైన్ ఉంటుందండి. ఆ టైంలో జస్ట్ ఒక్కడు మాత్రం ముందుకెళ్ళిపోతారు, మీరు వెనకబడిపోతారు. 30 వర్డ్స్ పర్ మినిట్ బదులు 29 వర్డ్సే కొట్టారనుకుందాం మీరు. అలాంటప్పుడు జస్ట్ ఒక వర్డ్, ఇది మన చేతిలో ఉన్నదే, మీరు నేను చెప్పినట్టు ఫాలో అవ్వండి. హలో ఎవ్రీవన్, ఎలా ఉన్నారు అందరూ? ఆర్ఆర్బి రైల్వేకి సంబంధించి అండర్ గ్రాడ్యుయేట్కి గ్రాడ్యుయేట్స్కి ప్రస్తుతం వేకెన్సీస్ వచ్చి ఉన్నాయి. అయితే టైపింగ్ టెస్ట్ ఎప్పుడు ఉంటుంది? CBT 1 అయిపోయిన తర్వాత, CBT 2 అయిపోయిన తర్వాత మీ డాక్యుమెంట్ వెరిఫికేషన్ అప్పుడు ఈ టైపింగ్ టెస్ట్ ఉండబోతుంది. ఈ రెండింటికి మధ్యలోనే మీకు టైపింగ్ టెస్ట్ ఉండబోతుంది. అయితే అప్పుడు ప్రిపేర్ అవ్వచ్చులేండి సార్, ఇప్పుడు ఎందుకు దీని గురించి? ఫ్రెండ్స్, ఇది సబ్జెక్ట్ మ్యాటర్ కాదు. సబ్జెక్ట్ అయితే మీరు ఒక నెలలోనో ఒక రాత్రి పగలు కష్టపడో మీరు నేర్చేసుకోవచ్చు. కానీ టైపింగ్ టెస్ట్ అనేది ఒక అలవాటు ఏంటంటే మనం స్టార్టింగ్ నుంచి నేర్చుకుంటూ ఉండాలి. అయితే ఇప్పుడే ఎందుకు అంటే ఫ్రెండ్స్, ఇప్పుడు మీరు టైపింగ్ నేర్చుకోవడం వల్ల, టైపింగ్ స్టార్ట్ చేయడం వల్ల జరిగే లాభాలేంటి, నష్టాలేంటి? లాభాలేంటి? మీరు ఫ్యూచర్లో ఏ జాబ్ కొట్టినా సరే, ఎక్కడికి వెళ్ళినా సరే టైపింగ్ అనేది చాలా యూజ్ అవుతుంది. అయితే రోజుకు క్లాస్కి వెళ్ళమంటారా, రోజుకు 2 గంటలు వెళ్ళమంటారా, గంటకి వెళ్ళమంటారా? నేను అలా అనట్లేదు. వెయిట్ చేయండి. CBT 1కి CBT 2కి ఎంత టైం స్పాన్ ఉంటుంది సార్ అంటే, CBT 1కి CBT 2కి మినిమం ఒక 2 నుంచి 3 నెలలు ఉంటుంది. అయితే ఈ CBT 2 నుంచి మనకి టైపింగ్ ఎంత టైం ఇస్తారు అంటే, మహా ఇస్తే 20 రోజులే ఇస్తారు. లాస్ట్ ఇయర్ ఏదైతే 2019లో, నేను ఆల్రెడీ మీకు విత్ డేట్స్తో నీకు నోటిఫికేషన్ సహా చూపిస్తాను నెక్స్ట్ స్లైడ్స్లో. 2019 నోటిఫికేషన్ ఏదైతే ఉందో అందులో మీకు 21 రోజులే టైం ఇచ్చారు. మీరు ఈ 21 రోజుల్లోనే మీరు టైపింగ్ నేర్చేసుకుంటారా? ఫుల్ స్పీడ్గా వచ్చేస్తుందా మీకు? 30 వర్డ్స్ పర్ మినిట్ వచ్చేస్తుందా? రాదు. ఎప్పటి నుంచో మీకు మినిమం ప్రాక్టీస్ ఉంటేనే తప్ప రాదు. అందుకని ఎప్పటి నుంచి స్టార్ట్ చేయాలి అనేది నేను చెప్తాను. ఒకవేళ మీకు ఆల్రెడీ టచ్ ఉంటే, కొద్దిగా టచ్ ఉంది అలాంటప్పుడు ఏం చేయాలి? కొద్దిగా బాగా టచ్ ఉంది అలాంటప్పుడు ఏం చేయాలి? బాగా మంచి అపరో లోవరో మంచి టైపింగ్ స్కిల్స్ ఉన్నాయి, ఆల్రెడీ సర్టిఫికేట్స్ ఉన్నాయి, వాళ్ళు ఏం చేయాలి అనేది నేను క్లియర్గా చెప్తాను. ఒకవేళ మీకు టైపింగ్లో ఫెయిల్ అయ్యారు, ఆ టైంలో మీకు ఏం జరగబోతుంది? మీరు కూర్చున్నప్పుడు కీబోర్డ్ ప్రాబ్లం వచ్చింది. మీరు ప్రాక్టీస్ చేసిన కీబోర్డు సింపుల్గా ఉంది, కానీ అక్కడ కూర్చున్నప్పుడు మీ కీబోర్డు చాలా హార్డ్గా ఉంది. అలాంటప్పుడు ఏం చేయాలి? అండ్ కొంతమంది కూర్చున్నప్పుడు, లేడీస్కి ఎక్కువ ప్రాబ్లం ఉంటుంది ఇది. మీరు కూర్చున్నప్పుడు ఏమవుతుందంటే, మీ సీటు హైట్ తక్కువ ఉంటుంది, బట్ మీ కీబోర్డు చాలా హైట్లో ఉంటుంది. మీ చేతికి అందడానికి కొద్దిగా ఇబ్బంది పడుతూ ఉంటారు. ఆ టైంలో మీకు ఇన్విజిలేటర్ ఏమైనా సపోర్ట్ ఇస్తారా లేదా? అండ్ టైపింగ్ అప్పుడు ఏదైనా సర్టిఫికేట్ ప్రొడ్యూస్ చేయాలా లేదా? ఒకవేళ ఎగ్జామ్షన్ ఉంటే ఎవరెవరికి ఎగ్జామ్షన్ ఉంది, టైపింగ్ కోసం చెప్పి ఎగ్జామ్షన్స్ ఉన్నాయి, ఎవరెవరికి ఉంటుంది? సో డీటెయిల్గా ఈ వీడియోలో తెలుసుకుందాము. ఓకే, ఫస్ట్ టైపింగ్ స్కిల్ టెస్ట్ ఏదైతే TST ఉందో, ఈ స్కిల్ టెస్ట్ ఎప్పుడు ఉండబోతుంది అంటే, ఎవరెవరికి ఉండబోతుంది అంటే, క్లరికల్ పోస్ట్ ఏదైతే ఉందో, సీనియర్ క్లర్క్ కానీ, జూనియర్ అసిస్టెంట్, JA కానీ, వీళ్ళకి టైపింగ్ టెస్ట్ మ్యాండేటరీగా ఉంటుంది. అలానే అండర్ గ్రాడ్యుయేట్స్ కూడా ఏదైతే క్లరికల్ పోస్టులు ఉన్నాయో వాటన్నిటికీ టైపింగ్ టెస్ట్ పక్కాగా ఉండబోతుంది. అయితే ఇది క్వాలిఫైయింగ్ నేచర్ అంటే మీకు 1:8లో పిలుస్తారండి. 1:8లో అంటే ఒక జాబ్ కోసం అని చెప్పి 8 మందిని పిలుస్తారు. ఈ 8 మందిలో 7గురిని పక్కకు నెట్టేసి ఒక్కళ్ళకి మాత్రమే జాబ్ ఇస్తారు. టైపింగ్ అంత ఈజీ అయితే 1:8 ఎందుకు పిలుస్తున్నారు? 1:2, 1:3 పిలవచ్చు కదా. టైపింగ్ అంత ఈజీ ఏం కాదు, హార్డ్ కాబట్టి మీకు టైపింగ్కి 8 మందిని పిలుస్తున్నారు. క్వాలిఫై అవ్వలేరు. అందులో 10 నిమిషాల్లో ఒక పారాగ్రాఫ్ మీరు కొట్టకపోయినా, ఆ పారాగ్రాఫ్ కంప్లీట్ చేయకపోయినా మిమ్మల్ని లేపేస్తారు, యాక్యురసీ లేకపోయినా మిమ్మల్ని లేపేస్తారు. సో ఇలా చాలా ప్రాబ్లమ్స్ ఉంటాయి. నేను ఈ వీడియోలో డీటెయిల్గా ఎక్స్ప్లెయిన్ చేస్తాను. ప్రశాంతంగా కూర్చొని వినండి. నెక్స్ట్ ఏం చేయాలో కూడా చెప్తాను, అది కూడా వినండి. దాని తర్వాత మీరు ఇంప్లిమెంట్ చేయండి. ఓకే. ఫస్ట్ ఏంటంటే, మీకు 30 వర్డ్స్ పర్ మినిట్ ఉండాలి ఇంగ్లీష్లో కొట్టగలిగితే, లేదా మీ మదర్ లాంగ్వేజ్లో కానీ హిందీలో కానీ కొట్టాలనుకుంటే 25 వర్డ్స్ పర్ మినిట్. హిందీలోనే ఉంటుంది 99%, మీకు తెలుగు అయితే ఇవ్వరు. 25 వర్డ్స్ పర్ మినిట్ మీరు హిందీలో కొట్టాలి, లేదంటే ఇంగ్లీష్లోనే మీరు టైపింగ్ చేయాల్సి వస్తుంది. ఓకే. నెక్స్ట్ ఎవరెవరికి ఎగ్జామ్షన్ ఉంటుంది అంటే, ఎవరైతే లో బ్లైండ్నెస్ ఉంటుందో, డిజేబుల్ ఎవరైతే ఉంటారో వాళ్ళకి బ్లైండ్నెస్ ఎవరెవరికైతే ఉంటుంది, లో విజన్ ఉంటుంది, సెరెబ్రల్ పాలసీ ఉంటుంది, లోకోమోటర్ డిజేబిలిటీ ఉంటుంది. ఎవరికి 40% మినిమం ఉండాలి, 40% అండ్ అబవ్ ఉండాలి. వాళ్ళ ఏదైతే సర్టిఫికేట్ ప్రొడ్యూస్ చేస్తారో ఆ సర్టిఫికేట్లో 40% అండ్ అబవ్ డిజేబిలిటీ ఉంటే వాళ్ళకి టైపింగ్ టెస్ట్ నుంచి మినహాయింపు ఉంటుంది. వాళ్ళు ఎటువంటి టైపింగ్ టెస్ట్ చేయవసరం లేదు. డైరెక్ట్గా వాళ్ళు CBT 2 క్వాలిఫై అయిపోయిన తర్వాత డైరెక్ట్గా వాళ్ళకి పోస్టింగ్ ఇచ్చేస్తారు. ఓకే. అయితే ఫస్ట్ లాస్ట్ టైం ఎప్పుడుంది ఈ టైపింగ్ టెస్ట్ చూద్దాము. మీకు తెలుసు 2019లో ఏదైతే నోటిఫికేషన్ వచ్చిందో, ఆ నోటిఫికేషన్లో మీకు ఎప్పుడు రిజల్ట్స్ మెయిన్స్ రిజల్ట్స్ CBT 2 రిజల్ట్స్ ఎప్పుడు వదిలారు అంటే, జూలై 2022, 18వ తారీఖు జూలై 2022న వదిలారు. టైపింగ్ టెస్ట్ ఎప్పుడు పెట్టారంటే 12వ తారీఖు ఆగస్టులో పెట్టేశారు.
అంటే ఎంత ఉంది? మ్యాక్స్ టు మ్యాక్స్ ఇక్కడ ఒక 12, ఇక్కడ ఒక 12, 24 రోజులు. ఈ 24 రోజులు మిమ్మల్ని ఈ టైపింగ్ ఇన్స్టిట్యూట్లో ఈ 24 రోజులు మీకు టైపింగ్ టైం ఉంటుంది. ఈ 24 రోజుల్లో మీరు నేర్చుకోగలరా అంటే నేను 100% చెప్తాను, బల్లగొద్ది చెప్తాను, మీరు టైపింగ్ నేర్చుకోలేరు. ఓకే, అయితే ప్యాటర్న్ ఎలా ఉంటుంది? ఏదో గాల్లో చెప్పడం కాదు. మీకు 2019లో ఏదైతే టైపింగ్ రైల్వే ఎగ్జామ్ పెట్టిందో ఆ రోజు మీకు మీ చదువుకోవడానికి మాన్యువల్ ఏదైతే ఇస్తారో ఆ మాన్యువల్ నుంచి నేను మీకు ఏంటి అసలు రూల్స్ ఎలా ఉంటాయి అనేది నేను మీకు ఎక్స్ప్లెయిన్ చేయబోతున్నాను. దీన్ని జూమ్ చేసి క్లియర్గా నెక్స్ట్ పేజ్లో పెట్టాను. ఏమంటే ఫస్ట్ ఈ ఏమంటున్నానంటే పాయింట్ నెంబర్ 1లో ఈ కంప్యూటర్ బేస్డ్ స్కిల్ టెస్ట్ ఏదైతే ఉందో ఇది 12 ఆగస్టు నేను చెప్పినట్టుగా ఉంటుంది. ఓకే, అండ్ ద క్యాండిడేట్స్ ఆర్ రిక్వైర్డ్ టు టైప్ అట్లీస్ట్ 300 వర్డ్స్ టైప్ చేయాలి ఇంగ్లీష్లో. అదే హిందీలో అయితే 250 వర్డ్స్. అంటే ఇక్కడ ఏమొచ్చేసింది 300 వర్డ్స్ అంటే ఎంతసేపులో 10 నిమిషాల్లో టైప్ చేయాలి. అంటే 30 వర్డ్స్ పర్ మినిట్. 10 నిమిషాల్లో 300 వర్డ్స్ అంటే 30 నిమిషాల్లో మీరేమనుకుంటూ ఉంటారు? 1 మినిట్ 30 వర్డ్స్ పర్ మినిట్ అంటే నేను 1 నిమిషంలో 30 వర్డ్స్ కొట్టేసి పక్కకు జరగాలి ఏమనుకుంటారు? కాదు, 10 నిమిషాలు ఇస్తారు మీకు టైము. 10 నిమిషాల్లో 300 వర్డ్స్ ఇస్తారు. ఆ 300 వర్డ్స్ మీరు టైప్ చేయాలి. అది ఓకే, అంటే 30 వర్డ్స్ పర్ మినిట్ మీరు టైప్ చేయాలి. ఓకే, ఇది క్లియర్ కదా? ఒక ప్యాసేజ్ 300 వర్డ్స్ ఉన్న ప్యాసేజ్ ఇస్తారు. నేను ఇందులో మీకు ఈ లైవ్ ఏదైతే ఒక పోర్టల్ అడ్రస్ ఇస్తాను ఆ పోర్టల్లో వెళ్ళారనుకోండి, లైవ్ అసలు ప్యాసేజ్ ఎలా ఉంటుంది అండ్ 300 వర్డ్స్ ఉన్నది, 30 మినిట్స్ టైం ఉన్నది, మీకు లైవ్ ప్యాటర్న్ ఇస్తారు. అందులో మీరు ఫ్రీగా టైపింగ్ నేర్చుకోవచ్చు, ఫ్రీగా అందులో చూసుకోవచ్చు. ఎక్కడ ఛార్జెస్ ఉన్నావు, ఏ సబ్స్క్రిప్షన్లో ఉండవు, మీరు ఫ్రీగా ప్రశాంతంగా అది ఎలా చేయాలో చెప్తాను. మీరు మొబైల్లో ఎలా చేయాలి, కీబోర్డ్ ఏది కొనుక్కోవాలి అంతా నేను క్లియర్గా చెప్తాను, టెన్షన్ పడకండి. ఓకే, ద క్యాండిడేట్స్ విల్ హ్యావ్ టు టైప్ ఇన్ ఇంగ్లీష్ ఆర్ హిందీ. ఈ 2 లాంగ్వేజ్లే అండి, తెలుగులో టైపింగ్ టెస్ట్ ఉండదు. ఓకే, ఏదైతే మీరు ఆర్ఆర్బీ అప్పుడు ఏదైతే ఆప్షన్ ఇస్తారో ఆ ఆప్షన్లో మీకు ఆఫ్టర్ మీ CBT 2 అయిపోయిన తర్వాత మీకు ఆప్షన్ ఇస్తారు ఫామ్లో. ఆ ఆప్షన్లో మీరు ఆన్లైన్ ఫామ్లో మీరు ఎంటర్ చేయాల్సి వస్తుంది. అయితే ఒకవేళ మీరు ఏ లాంగ్వేజ్ ఎక్సైజ్ చేసుకోలేదు, ఏ లాంగ్వేజ్ ఆప్ట్ చేసుకోలేదు, అప్పట్లో మీకు తెలియదు ఏ లాంగ్వేజ్ మీరు ఆప్ట్ చేసుకోలేదు అంటే మీకు డిఫాల్ట్గా ఇంగ్లీష్లోనే మీకు ఆప్షన్ వచ్చేస్తుంది. ఓకే, అండ్ నెక్స్ట్ థర్డ్ పాయింట్ ఏమంటున్నాడు? ద ఎగ్జామ్ కన్సిస్ట్ ఆఫ్ 3 పార్ట్స్ అంట. 3 పార్ట్స్ ఉంటాయి. ఫస్ట్ టైపింగ్ ప్రాక్టీస్ కోసం 1 నిమిషం టైం ఇస్తాడు. చాలా ఇంపార్టెంట్ పాయింట్ ఇది చూసుకోండి. ఫస్ట్ మీరు ఏం చేస్తారంటే ఎగ్జామ్ హాల్లో వెళ్ళంలోనే అక్కడ కూర్చోకలోనే మీకు ఏం చేస్తారంటే 1 నిమిషం టైం ఇస్తారు. ఆ నిమిషంలో మీరు ఏం చేస్తారంటే మీ కీబోర్డ్ బాగుందా లేదా, అన్ని కీస్ టైప్ అవుతున్నాయా లేవా, సో వార్మప్ చేసుకోవడానికి 1 నిమిషం టైం ఇస్తారు. అది చూసుకోవడానికి, అది కీబోర్డ్లు, దాని తర్వాత హైట్, ఇన్విజిలేటర్ ఎలా ఏంటి ప్రాసెస్ మొత్తం చూసుకోవడానికి మీకు 1 నిమిషం టైం ఇస్తారు. దాని తర్వాత 30 సెకండ్లు బ్రేక్ ఇస్తారండి. దాని తర్వాత ఇంకా షురు 10 నిమిషాల్లో మీరు 300 వర్డ్స్ వితౌట్ బ్రేక్ కొడుతూ వెళ్ళిపోవాలి. ఓకే, అయితే ఈ 300 వర్డ్స్ కొట్టేటప్పుడు మిస్టేక్స్ వచ్చినాయా అంటే ఆ మిస్టేక్స్ వస్తే మీకు 5% నెగ్లిజెన్స్ ఇస్తారు. 95% యాక్యురసీ ఉండాలి. మీకు 95% యాక్యురసీతో 30 వర్డ్స్ పర్ మినిట్ స్పీడ్తో 300 వర్డ్స్ పర్ 10 మినిట్స్ మీరు కొట్టగలగాలి. గుర్తుపెట్టుకోండి, ఈ మాట బాగా గుర్తుపెట్టుకోండి. 30 వర్డ్స్ పర్ మినిట్ అంటే 30 వర్డ్స్ కొట్టి రావడం కాదు, 300 వర్డ్స్ ఇన్ 10 మినిట్స్ కొట్టాలి. ఓకే, ఇది రూలు. అయితే నెక్స్ట్ వచ్చేసి ఏదైతే యాజ్ ద స్కిల్ టెస్ట్ ఈజ్ డిటర్మైన్ ద స్పీడ్ క్యాండిడేట్ హూ హ్యావ్ కంప్లీటెడ్ ద ప్యాసేజ్ కెన్ రీటైప్. బాగా గుర్తుపెట్టుకోండి, కెన్ రీటైప్ ద ప్యాసేజ్ ఫ్రమ్ ద బిగినింగ్. ఒకవేళ మీరు ఏదైతే ఈ 10 నిమిషాల టైం ఉందో ఈ 10 నిమిషాల్లో మీరు ప్యాసేజ్ కొట్టేశారనుకుందాము. సో లెట్స్ సే 6 నిమిషాల్లోనే మీ బాగా స్పీడ్ ఎక్కువ ఉంది, మీరు 6 నిమిషాల్లోనే కొట్టేశారు. సో మీరు ఏం చేయవచ్చు అంటే మిగతా 4 నిమిషాల్లో మళ్ళీ టైపింగ్ స్టార్ట్ చేసుకోవచ్చు. మళ్ళీ ఆ ప్యాసేజ్ని మళ్ళీ యాక్యురసీ తప్పు ఉంది సార్, నాది కొద్దిగా తగ్గింది, యాక్యురసీ కొట్టేటప్పుడు కొద్దిగా తప్పులు వచ్చినాయి కానీ స్పీడ్గానే కొట్టేశాను, కానీ 95% యాక్యురసీ కాదు, కొద్దిగా యాక్యురసీ తగ్గింది, నేను ఇంకోసారి టైప్ చేసుకుంటాను అంటే మీ దగ్గర 4 నిమిషాలు వ్యవధి ఉంది కాబట్టి మీరు మళ్ళీ టైప్ చేసుకోవడానికి ఆప్షన్ ఇస్తారు. మీరు మళ్ళీ స్టార్ట్ చేసుకోవచ్చు. అయితే కొన్ని టైపింగ్ సెంటర్స్లో ఈ ఆప్షన్ లాస్ట్ టైం ఇవ్వలేదు, కాకపోతే నార్మల్గా రూల్ ఏంటంటే మళ్ళీ టైప్ చేసుకోవచ్చు. అది కూడా చెప్తాను ఆన్సర్. ఒకవేళ ఇన్విజిలేటర్ ఇవ్వకపోతే మనం ఏం చేయాలి అనేది కూడా నెక్స్ట్ డౌట్ సెక్షన్లో నేను మీకు చెప్తాను, వెయిట్ చేయండి. నెక్స్ట్ ఏదైతే ఈ 10 నిమిషాల్లో హోల్ ప్యాసేజ్ కొట్టలేకపోయారు, మీకు 30 వర్డ్స్ పర్ మినిట్ కదా సార్, నాకు 30 వర్డ్స్ పర్ మినిట్ కదా, నేను 7 నిమిషాల్లో మళ్ళీ కొడుతూ కూర్చున్నాను, 7 నిమిషాలు అయిపోయింది, నాకు సగం ప్యాసేజ్ అయింది, 10 నిమిషాల్లో ప్యాసేజ్ మొత్తం అవ్వలేదు,
కానీ 7 నిమిషాల్లో నేను ఎంత కొట్టానో చూడండి, లేదా 10 నిమిషాల్లో నేను ఎంత కొట్టానో చూడండి అంటే కుదరదు. ప్యాసేజ్ మొత్తం మీరు కొట్టేసేయాలి. 300 వర్డ్స్ కొట్టాలి మీరు. 300 వర్డ్స్ 10 మినిట్స్లో మీరు కంప్లీట్ చేసుకోవాలి. ఓకే, ప్యాసేజ్ మొత్తం కొట్టలేదు అంటే డైరెక్ట్గా డిఫాల్ట్గా మీరు అన్సెలెక్టెడ్ పక్కకి వెళ్ళిపోవాల్సిందే. ఓకే, ప్యాసేజ్ మొత్తం టైప్ చేయాల్సిందే. 300 వర్డ్స్ పర్ మినిట్ లేదా 250 వర్డ్స్ ఇన్ హిందీ కొట్టగలగాలి. ఓకే, నెక్స్ట్ వచ్చేసి మీకు పాయింట్ నెంబర్ 5 ఏమంటున్నాడంటే, ఏదైతే ఈ ఎవాల్యుయేషన్ ఉంది కదా, ఒకవేళ మిస్టేక్స్ జరిగినాయి అంటే నెంబర్ ఆఫ్ మిస్టేక్స్ మొత్తం మిస్టేక్స్ మీరు తీసుకొని నెంబర్ ఆఫ్ హాఫ్ మిస్టేక్స్ బై 2 చేసి టోటల్ మార్క్స్కి టోటల్ మిస్టేక్స్ ఎన్నో చూస్తారు. 5% నెగ్లిజెన్స్ నేను ఇందాక చెప్పాను కదా, 5% కన్నా ఈ టోటల్ మిస్టేక్స్లో మీకు 300 వర్డ్స్ ఉన్నాయనుకోండి, అందులో 5% మాత్రమే, అంటే ఒక 15 వర్డ్స్ వరకు మీరు తప్పులు కొట్టవచ్చు. మిగతా వర్డ్స్ అన్ని పర్ఫెక్ట్గా 300 వర్డ్స్లో పర్ఫెక్ట్గా కొట్టాల్సిందే. ఓకే, నెక్స్ట్ ఇవన్నీ మీరు ఎక్కువ ఇందులో దెప్తే అవసరం లేదు. నెక్స్ట్ ఇంకొక ఇంపార్టెంట్ పాయింట్ ఏమంటారంటే, క్యాండిడేట్స్ ఆర్ అడ్వైజ్డ్ టు రిఫర్డ్ ఓన్లీ ద అఫీషియల్ వెబ్సైట్స్ ఆఫ్ ఆర్ఆర్బి ఫర్ లేటెస్ట్ అప్డేట్స్ ఫర్ రిక్రూట్మెంట్ ప్రాసెస్. ప్లీజ్ డూ నాట్ మిస్లీడ్ ద అథెంటికేటెడ్ సోర్సెస్. ఏమంటారంటే, ఇప్పుడు ఏదైతే మీరు కొన్ని వాటిలో మీరు చూస్తూ ఉంటారు ఫేక్ వెబ్సైట్స్ ఉంటాయి. ఈ ఫేక్ వెబ్సైట్స్లో ఏమంటారంటే, ఇప్పుడు మీరు ఒకవేళ కావాలి అనుకుంటే ఆర్ఆర్బి ఏవైతే ప్యాసేజ్లు వస్తాయో డైరెక్ట్ ఆ ప్యాసేజే మేము ఇచ్చేస్తాము, ఒక 10 ప్యాసేజ్లు ఇస్తాము, ఈ 10 ప్యాసేజ్లు మీరు బాగా టైపింగ్ బాగా ఇది చేసుకోండి, బైహార్డ్ చేసుకోండి ఆ ప్యాసేజ్. ఎందుకంటే మన మైండ్లో ప్యాసేజ్ ఉందనుకోండి, మనం కొట్టడం ఈజీ అయిపోతుంది. చూస్తూ కొట్టడం కన్నా మైండ్లో ఉన్న టైప్ చేసుకుంటూ వెళ్ళడం చాలా ఈజీ అవుతుంది. ఓకే, అలాంటప్పుడు మీరు ఇతను ఏమంటాడంటే, అలాంటివి పట్టించుకోకండి. ఆ టైంలో అప్పటికప్పుడే సోర్సెస్ జనరేట్ అవుతాయి. నోటిఫికేషన్స్ కావాలన్నా ఏదైనా అప్డేట్స్ కావాలన్నా ఇలాంటి వెబ్సైట్స్ని నమ్ముకోకండి అని అంటున్నాడు. ఓకే, అయితే ఫ్రెండ్స్ ఇప్పుడు మనకి కామన్గా అక్కడ జరిగే మిస్టేక్స్ ఏముంటుంది అనేది చూడండి. ఫస్ట్ నేను చెప్పాను కదా 25 డేస్ మాత్రమే ఉంటుంది. అండ్ ఇంకోటి ఏంటంటే 1:8 తీయబోతున్నారు. సో ఇది జాగ్రత్తగా గుర్తుపెట్టుకోవాలి. కంప్యూటర్ సర్టిఫికేట్ అవసరం లేదు. ఎటువంటి టైపింగ్ సర్టిఫికేట్ కానీ కంప్యూటర్ సర్టిఫికేట్ కానీ మనకు అవసరం లేదు. ఇది ఓన్లీ స్కిల్ టెస్టే. మీకు ఇందులో మార్క్స్ ఏమి ఇవ్వరు. 10 మార్కులు వచ్చినాయి, 8 మార్కులు వచ్చినాయి ఏమి ఉండవు. మీరు పాసా ఫెయిలా ఈ 2 మాటలే ఉంటాయి మీ సర్టిఫికేట్ మీద. సర్టిఫికేట్ అంటే ఆ రోజు టైపింగ్ టెస్ట్ అయిపోయిన తర్వాత మీరు పాసా ఫెయిలా ఈ 2 మాటలే మెన్షన్ చేసి పంపిస్తారు. మీకు 10% యాక్యురసీ వచ్చింది, 20% వచ్చింది, 30 వర్డ్స్ పర్ మినిట్ కొట్టాడు, 20 కొట్టాడు, బాగా కొట్టాడు, ఇతని ముందు క్వాలిఫై చేసుకోండి, అలా ఏం ఉండదు. ఓకే, మీరు క్వాలిఫై అయ్యారా పాసా ఫెయిలా అనేది మాత్రమే ఇస్తారు. ఓకే, నెక్స్ట్ వెరీ ఇంపార్టెంట్ ఫర్ సెలెక్షన్, డోంట్ టేక్ ఇట్ లైట్లీ. చాలా ఇంపార్టెంట్ అవుతుందండి. ఒక యుద్ధ భూమిలో మీరు తిరిగారు అంటే CBT 1కి CBT 2కి ఎలా అయితే ప్రిపేర్ అవుతారో టైపింగ్ కోసం కూడా అలానే ప్రిపేర్ అవ్వాలి. చాలామంది ఎలా అవుతారంటే చాలా ముందు వరకు వెళ్తారు, లాస్ట్ పరిగెడుతూ రన్నింగ్లో లాస్ట్ వరకు వెళ్తారు. బాటమ్ లైన్ ఉంటుందండి, ఆ టైంలో జస్ట్ ఒక్కడు మాత్రం ముందుకెళ్ళిపోతారు, మీరు వెనకబడిపోతారు. 30 వర్డ్స్ పర్ మినిట్ బదులు 29 వర్డ్సే కొట్టారనుకుందాం మీరు. అలాంటప్పుడు జస్ట్ ఒక వర్డ్, ఇది మన చేతిలో ఉన్నదే, మీరు నేను చెప్పినట్టు ఫాలో అవ్వండి, మ్యాక్సిమం మీరు అందులో క్వాలిఫై వచ్చేస్తారు. ఓకే, ఇప్పటి నుంచే ఎలా స్టార్ట్ చేయాలో కూడా చెప్తాను నేను మీకు. ఓకే, నెక్స్ట్ టైపింగ్ ఎగ్జామ్షన్ ఆల్రెడీ నేను చెప్పాను కదా, PWD ఎవరైతే ఫిజికల్లీ హ్యాండిక్యాప్ ఉంటారో వాళ్ళకి ఆ కోటా కూడా నేను చెప్పాను. బ్లైండ్నెస్ ఇలాంటి వాళ్ళకి 40% అబవ్ ఉండాలి. నెక్స్ట్ కీబోర్డ్ హార్డ్ ఉంటుంది, సాఫ్ట్ ఉంటుంది ఆ టైపింగ్ సెంటర్లో. అయితే మీరు ఏం చేయాలి అంటే ఏం చేయలేము, హార్డ్ వచ్చినా సాఫ్ట్ వచ్చినా మీరు కష్టపడాల్సిందే. అక్కడికి వెళ్ళి నా కీబోర్డ్ మార్చుకుంటాను అంటే కుదరదు. ఇన్విజిలేటర్ మిమ్మల్ని మార్చుకోవడానికి ఇవ్వడు. అన్లెస్ మీది ఏదైనా కీ పనిచేయట్లేదు అంటే అప్పుడు మీరు మార్చేసుకోవచ్చు. ఓకే, సో అయితే నేనేమంటున్నానంటే మీరు 2 కీబోర్డ్స్ కొనుక్కోండి. 2 కీబోర్డ్స్, ఒకటి మార్కెట్లో దొరికే 100 రూపాయలు 200 రూపాయలు చీప్ కీబోర్డ్స్ ఉంటాయి అవి. రెండోది వచ్చేసి మెకానికల్ కీబోర్డ్స్ అని ఉంటాయి. మెకానికల్ కీబోర్డ్స్ మనకు TVS వాళ్ళది అవి ఇవి వస్తాయి. నేను డిస్క్రిప్షన్లో లింక్ ఇస్తాను కీబోర్డ్స్కి, ఆ కీబోర్డ్స్ కొనుక్కోండి. అయితే ప్రిపరేషన్ ఎలా చేయమంటారు సార్, ఈ సాఫ్ట్ కీబోర్డు హార్డ్ కీబోర్డు ఎలా వాడుకోమంటారు అంటే నేనేమంటానంటే మీరు సపరేట్గా ఏ టైపింగ్ ఇన్స్టిట్యూట్కి ఎక్కడికి వెళ్ళకండి. టైపింగ్ ఇన్స్టిట్యూట్కి ఎక్కడికి వెళ్ళమని చెప్పట్లేదు. మీరు ఏం చేయాలంటే రోజు చేసే ఏదైతే పని ఉందో మీ ప్రిపరేషన్ మీరు కంటిన్యూ చేసుకుంటూనే ఉండండి. రోజు మీరు ప్రిపరేషన్ కంటిన్యూ చేసుకుంటానే మీరు ఏం చేయాలి అంటే ఫస్ట్ ఆఫ్ ఆల్ ఓటీజీ కనెక్టర్ మార్కెట్లో 30 నుంచి 40 రూపాయల వరకు మీరు మార్కెట్లో వెళ్ళిపోతే దొరుకుతుంది. ఓటీజీ కనెక్టర్ ఒకటి తీసుకొని మీరు ఏదైతే చదువుకుంటూ ఉంటారు, ఎవ్రీడే చదువుకుంటూ ఉంటారు. ఫర్ ఎగ్జాంపుల్ ఇవాళ GSO GKను ముట్టుకున్నారు. అయితే GS GKలో మీరు ఇంపార్టెంట్గా ఏదైనా వచ్చింది, ఇంపార్టెంట్ డేట్స్ వచ్చింది, ఇంపార్టెంట్ పర్సనాలిటీస్ గురించి చదువుతున్నారు అనుకుందాము. ఆ ఇంపార్టెంట్ పర్సనాలిటీస్ని మార్కెట్లో మామూలుగా మీకు యాప్ స్టోర్లో ఎక్సెల్ అని చెప్పి ఒక యాప్ దొరుకుతుంది. ఎక్సెల్ ఓపెన్ చేసేసుకొని ఇటువైపు ఇంపార్టెంట్ పర్సనాలిటీస్ ఎవరు,
అతని పేరేంటి, నెక్స్ట్ ఇటువైపు ఏంటి అతని దాని గురించి డిస్క్రిప్షన్ రాసుకుంటారు. ఓకే, ఇతని పేరు టైప్ చేసుకోండి, ఇతని మ్యాటర్ ఏదైతే ఉందో ఆ మ్యాటర్ టైప్ చేసుకోండి. ఇలా పేరు మ్యాటర్ ఇలా టైప్ చేసుకుంటూ అలా ప్రాక్టీస్ చేసుకుంటూ ఉండండి. ఫస్ట్ టైపింగ్ యాప్ కూడా ఉంటుంది. ఆ టైపింగ్ యాప్ ఓపెన్ చేసుకోండి. టైపింగ్ యాప్ ఓపెన్ చేసుకొని జస్ట్ ఒక 10 minutes 5 minutes దాని మీద స్పెండ్ చేయండి. స్పెండ్ చేసిన తర్వాత మీరు టైపింగ్ కొద్దిగా అలవాటు అవుతూ ఉంటే మొబైల్లోనే ఇదంతా ఓటీజీ కనెక్టర్ ఒకటి తీసేసుకుంటారు, సాఫ్ట్ కీబోర్డు హార్డ్ కీబోర్డు ఒకటి తీసేసుకొని మొబైల్కి కనెక్ట్ చేసుకొని ఏదైతే ప్రతిరోజు మీరు ప్రిపేర్ అవుతున్నారో ఆ టాపిక్నే ఒక ఎక్సెల్ రూపంలోనో లేదంటే ఒక నోట్ ఫైల్ రూపంలోనో దీన్ని తయారు చేసుకోండి. దాంట్లో మీకు వచ్చే నష్టం ఏముంది? ప్రశాంతంగా మీకు ఒక ఆన్లైన్ నోట్స్ ఒకటి తయారవుతుంది. మీకు ఎప్పుడు కావాలంటే అప్పుడు ప్రింట్ తీసుకోవచ్చు, దాన్ని మీ వాట్సాప్లో సేవ్ చేసి పెట్టేసుకోండి. మీకు ప్రాబ్లం ఏమవుతుంది దానివల్ల? ఇటువైపు ప్రాక్టీస్ అయిపోతుంది, అటువైపు నోట్స్ ప్రిపేర్ అవుతుంది, అండ్ మీకు రివిజన్ కూడా అయిపోతుంది ఇదే సమయంలో. ఓకే, అండ్ కొత్త పని చేస్తున్నారు కాబట్టి మీకు చదవడానికి ఇంకొద్దిగా ఇంట్రెస్ట్ కూడా పడుతూ ఉంటుంది. ఇలా కంటిన్యూ చేసుకుంటూ వెళ్ళారనుకోండి మీకు చాలా ఫ్రూట్ఫుల్గా కూడా ఉంటుంది. ప్రతిరోజు టైపింగ్ ప్రాక్టీస్ చేసుకోండి. ఇందులో ప్రతిరోజు మీరు చదువుతున్నారా అంటే మీరు ప్రతిరోజు టైపింగ్ ప్రాక్టీస్ చేస్తున్నట్టే. దీని లింక్స్ నేను కావాలంటే డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. ఈ ఓటీజీ అడాప్టర్స్ మంచి కంపెనీస్వి నేను చూసి ప్రొవైడ్ చేస్తాను. 2 కీబోర్డ్స్ కొనుక్కోండి, ఒకటి సాఫ్ట్ కీబోర్డు, ఒకటి హార్డ్ కీబోర్డు. రెండింటి మీద ప్రాక్టీస్ చేసుకుంటూ ఉండండి. ఓకే, నెక్స్ట్ పాయింట్ వచ్చేసి టేబుల్ హైట్. ఆల్రెడీ నేను స్పెసిఫిక్గా గర్ల్స్ కోసం అని చెప్పాను కదా. ఒకవేళ మీకు టేబుల్ హైట్ ప్రాబ్లం ఉంది అంటే ఏం చేయాలి అంటే మీరు అక్కడ ఇన్విజిలేటర్ని పిలిచి, బాబు నాకు కొద్దిగా ఇక్కడ టేబుల్ హైట్ అడ్జస్ట్ అవ్వట్లేదు, నాకు కొద్దిగా మంచి టేబుల్ లేదంటే కొద్దిగా హైట్ టేబుల్ ఇస్తే హ్యాపీ ఫీల్ అవుతాను అని చెప్పానంటే సాఫ్ట్గా నార్మల్గా అడిగారు అంటే అక్కడ ఇన్విజిలేటర్ కూడా సపోర్ట్ చేస్తారు. లాస్ట్ టైం కొన్ని చోట్ల ఇన్విజిలేటర్ సపోర్ట్ చేయలేదు, అది మీరు అడిగే పద్ధతి బట్టి ఉంటుంది. ఓకే, అండ్ కీబోర్డ్స్ గురించి నేను చెప్పాను కదా, 2 రకాల కీబోర్డ్స్ కొనుక్కోండి. రీటైప్ ఫెసిలిటీ వాజ్ నాట్ అవైలబుల్. ఒకవేళ మీకు తప్పు వచ్చింది, ఫర్ ఎగ్జాంపుల్ ఇక్కడ స్కై అకాడమీలో మీరు ఏదైనా తప్పు చేశారు, స్కై మిస్ చేశారు, అకాడమీ టైప్ చేశారు, ఒక పారాగ్రాఫ్ వస్తూ ఉంది, అందులో స్కై అనే పదం ఆపేసి అకాడమీ అయితే ఇక్కడ ఏం కౌంట్ అవుతుంది? మీరు 3 మిస్టేక్స్ చేసినట్టు కౌంట్ అవుతుంది. మూడు లెటర్స్ వదిలేశారు కాబట్టి 3 మిస్టేక్స్ చేసినట్టు కౌంట్ అవుతుంది. అలాంటప్పుడు మీరు దీన్ని బ్యాక్ స్పేస్ కొడతాను, ఎరేజ్ చేస్తాను, నెక్స్ట్ ఇంకోసారి టైప్ చేస్తాను అంటే రీటైప్ చేయడానికి అక్కడ ఎటువంటి ఆప్షన్ కనిపించదు. ఓకే, కొన్ని చోట్ల ఇన్విజిలేటర్ ఇన్స్ట్రక్షన్స్ సరిగ్గా ఇవ్వని కేసెస్లో కూడా ఉన్నాయి లాస్ట్ టైము. సో అందుకని జాగ్రత్తగా మీకు మీరే కష్టపడాలి. నెక్స్ట్ కంక్లూజన్ ఏంటంటే బిగినర్స్ అయినా, ప్రో అయినా, మీడియేటర్స్ అయినా, ఎవరైనా సరే టైపింగ్లో ఎంత స్పీడ్ ఉన్నా సరే మీరు నేను చెప్పిన పద్ధతిని అలవాటించండి. మీకు ప్రశాంతంగా మీరు టైపింగ్ ఎగ్జామ్లో ఇప్పటి నుంచే ప్రాక్టీస్ అయిపోతూ వెళ్తూ ఉంటుంది. మీరు దీన్ని టైపింగ్గా చూడకండి. మీరు ఆన్లైన్ నోట్స్ ఒకటి క్రియేట్ చేస్తున్నారు, లేదంటే రివిజన్ నేను ఆన్లైన్లో చేస్తున్నాను, లేదంటే ఒక ఆన్లైన్ నోట్స్ క్రియేట్ చేస్తున్నాను, ఇలా ఈ టైప్ మైండ్ సెట్లో మీరు చూడండి. ఈ టైపింగ్ అనేది మీకు చాలా సింపుల్ అయిపోతుంది. అండ్ ఇంకొకటి లేదు, అచ్చంగా నాకు ఇదంతా ప్రాసెస్ వద్దులే, అచ్చంగా కూర్చుంటా అంటే వారంలో 1 గంట లేదంటే 2 గంటలు ఇప్పటి నుంచే కూర్చోవడం మొదలు పెట్టండి. వారంలో ఒక 2 గంటలు తీసేసి వారంలో ఏదో ఒక 2 రోజులు అనుకోండి, వెన్స్డే దాని తర్వాత సండే కూర్చుంటాను అంటే సండే మార్నింగ్, వెన్స్డే మార్నింగ్ రోజు 1 గంట కూర్చొని టైపింగ్ ప్రాక్టీసు వెబ్సైట్స్ చాలా ఉన్నాయి, కావాలంటే డిస్క్రిప్షన్లో నేను లింక్స్ ఇస్తాను, అందులో నుంచి వెళ్ళి మీరు ప్రశాంతంగా టైపింగ్ నేర్చుకోవచ్చు. ఓకే, అర్థమైందా? సో ఇంకా మీకు ఏమైనా డౌట్స్ ఉన్నాయి ఈ టైపింగ్ గురించి ఏంటి అంటే ఒకసారి నా కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఇంకా ఏమైనా డౌట్స్ 99% ఇది ఫుల్ ప్యాకేజ్ వీడియో, ఇంకేమైనా కావాలి అంటే నాకు కామెంట్ చేయండి. అండ్ ఆర్ఆర్బీ ఎన్టీపీసీ కోసం తొందరగా మనం కోర్సెస్ కూడా లాంచ్ చేయబోతున్నాము. ఫ్రీ కోర్సెసే, ఎక్కడ పెయిడ్ ఉండదు, యూట్యూబ్లోనే మనం ప్రొవైడ్ చేస్తాము. ఈ వీడియోని లైక్ చేసి షేర్ చేస్తూ ఉంటే మనకు బూస్టప్ ఉంటుంది. ఇలాంటి వీడియోస్ కానీ, ఇలాంటి కోర్స్ కంటెంట్స్ కానీ, కొత్త కోర్సెస్ కానీ తొందరగా తీసుకురావడానికి నాకు మోటివేషన్గా ఉంటుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో. బాయ్.